보자. 백석의 모닥불의 조선 그 키워드 한번 잠깐만 보면 공동체의 정겨운 삶 이렇게 나와 있지, 그지? 백석 시에서 공동체의 정겨운 삶의 모습을 드러내는 작품 하나가 더 있어. 요것도 좀 알아두셔야 돼요. 여우가 나왔다고 하는 마을이야, 마을. 그 골이라고 하거든요. 그것의 족속들 이런 뜻인 거야. 그러니까 이때 여우난 골족이라고 한다면 그 마을 사람들이니까 요거는 그냥 친척, 가족 이렇게 보시면 될 것 같아. 알겠지? 그런데 요거는 현재형으로 되어 있는데요. 예, 이 현재형으로 되어 있지만 이건 전부 다 과거에 대한 이야기를 꺼내요. 그래서 이런 부분들이지만 실제 이거는 회상이다 이렇게 좀 알고 있어야 돼요. 됐지? 예, 회상적이다 이렇게 알고 계셔야 될 것 같고요. 그 다음에 이제 또 하나의 키워드가 보조사 도의 반복. 요거 좀 알아두시는데 이 보조사 도의 반복이 뒤에 나와 있는 열거랑 묶여 이렇게 됐죠? 그래서 이 부분이 표현상의 특징으로 하나가 또 나옵니다. 그래서 너희들이 이제 배웠는지 기억이 나는지 모르겠지만 판소리에서 알겠지? 예. 확장적 문체를 통한 장면의 극대화라는 걸 아마 배워봤을 거야. 그지? 여기 이제 그 춘향전인가요? 거기서 이제 어사또가 출연했는데 거기에 있는 사람들이 도망가는 장면이 있었죠. 그때 이제 요 확장적 문체를 통한 장면의 극대화라는 부분을 사용했는데 이 부분에서도 이제 이런 보조사 도의 반복이라든지 열거법을 통해서 이걸 나타내고 있다라는 것도 좀 알고 계셔야 되고요. 그 다음 이제 또 하나의 키워드가 조화와 평등. 됐죠? 조화의 평등. 그 다음 옆에 가로쳐 놓고 뭐 재생 이런 것도 좀 알아두자. 재생. 그것도 기억해 주시고요. 그 다음에 이제 왼쪽에 한번 잠깐 보시면 핵심 정리의 특징, 토속어의 사용. 요거 별표 쳐 주시고요. 토속어의 사용. 그래서 뭐 향토적인 정감을 느끼겠다. 뭐 요건 괜찮은데 여기서 우리가 좀 하나 알아둬야 될 게 뭐 있냐면 뒤로 잠깐만 넘어가 보시면 요거 자료실에서 이 부분이 옛날에 복이라든지 또는 서술용으로 출제가 굉장히 많이 됐던 부분이거든. 그래서 우선 한번 잠깐만 보면 백석시의 문학적 성취의 요거 우리말 요거요. 우리말 구문의 개척. 우리말 구문의 개척. 그래서 뭐 사라져가던 우리의 옛말을 좀 끄집어낸다든지 향토적인 용어들을 좀 끄집어내게 되는데 한번 읽어볼게요. 백석시인이 즐겨 사용한 것은 반복, 나열, 부연으로 어떤 사실이나 정황 등을 줄줄이 이어나가는 역금의 구문이다. 사설, 시조, 희모리, 장단 등의 전통 시가의 주된 표현 형태인 이 역금의 구문은 말이 연속적으로 엮어지기 때문에 흥미와 속도감을 유발한다. 이렇게 알아두시고 개별 장면이나 상황의 정서를 강화 확대시켜 장면을 극대화하는 경우가 있다. 이 표현 방법을 좀 머릿속에 알고 있어야 돼요. 자, 그런데 우리말의 구문의 개척이라고 그랬는데 이 우리말을 또 동그라미 한번 땅 쳐볼게요. 우리말 동그라미를 땅 쳐보고요. 요게 이제 일제강점기 우리의 전통을 지키려고 했었던 백석의 노력이다. 이렇게 알고 있어야 돼. 됐죠? 요거 일제강점기 우리의 전통, 이거 이제 주체성이겠죠. 전통을 지키려는 노력. 그래서 뭐 적극적이긴 않겠지만 소극적인 저항의 면모라고 표현하시는 분들도 있어요. 됐지? 그래서 우리 것을 지키려고 하는 노력들이 바로 이제 백석의 여운왕골 쪽이라든지 그 다음에 이제 앞에서 얘기했던 이제 모닥불 그 여운왕골 쪽, 그지? 그 다음에 이제 국수라는 작품이 있거든요. 이제 국수 같은 작품도 표현들이 굉장히 조금 더 좀 어려운 표현들이 많지, 그지? 그래서 단어 같은 게 어휘가 그래서 참고로 한번 알아두시면 좋을 것 같아요. 자, 이제 다시 앞으로 넘어올게요. 토속어의 사용이라는 것이 이제 우리말과 연결이 되면서 전통적인 것을 지키려고 하는 노력과 연관돼 있다라고 좀 알아두시고. 그 다음에 현재의 상황과 과거의 회상으로 이루어져 있다. 이것도 기억하자. 현재의 정황과 과거의 회상.
요 과거의 회상이라는 부분은 바로 이제 할아버지 역사죠. 할아버지 역사. 할아버지 역사 이렇게 기억해 주시고, 자, 그 다음 밑에 요것도 굉장히 중요한 표현인데요. 매우 중요한 표현이에요. 산문 형태임에도 리듬감을 느낀다 라는 부분이 있는데, 여기서 좀 조심할 게 총 두 가지야. 잘 봐. 우선은 두 번째 줄에 아우름의 의미를 더해주는 보조사. 그러니까 첫 번째는 열거되고, 이들은 아우름의 의미를 더해주는 보조사 도와 연결되어 있다. 그죠? 네, 도. 이처럼 이 시는 보조사 도의 반복, 모닥불에 타고 있는 사물과 모닥불을 쬐고 있는 대상 열거, 그 다음에 대구. 보이죠? 대상 열거, 그 다음 대구. 통이 우두로 형성된다. 요 대구 요것도 좀 알고 있어야 되겠다. 그래서 두 개가 대응되는 구의 모습을 지니고 있다. 뭐 이런 뜻입니다. 자, 그 다음에 넘어가서 밑에다 밑에. 예, 이해와 감상. 이해와 감상. 나머지는 여러분들이 한번 쭉 읽어보시는데, 이 사면은 별표를 한번 쳐주세요. 사면. 사면은 1연과 2연의 내용과는 조금 다른 부분들이 좀 있어요. 그래서 여기에 등장하는 1년의 이제 모닥불이라는 건 긍정적 이미지를 좀 형성해주고 있다면, 사면의 모닥불 같은 경우에는 부정적인 이미지와 연관이 되어 있어. 알아듣겠지? 그래서 여기 사면 부분만 잠깐 읽어볼게. 밑으로 쭉 내려가서 여기서부터 한번 봅시다. 이 부분이야. 됐죠? 네, 이 부분부터. 자, 1연에서 모닥불에 타고 있는 사람을 열거하고, 2연에서 사람과 동물들을 열거했다. 됐지? 요거 대상 잘 찾아. 알겠니? 열거라는 건 진짜 잘 찾는데, 요거 바꿔내면 또 애들 많이 틀린단 말이야. 알겠지? 첫 번째 수에서는 사물들을 열거했고, 두 번째 수 2연에서는 사람들과 동물들을 열거했단 말이지. 자, 이 같은 열거법은 판소리와 사설시조 등에 자주 사용되던 것으로 전통 계승의 한 측면이다. 자, 다음 3연에서는 자, 두연과 구분되는데, 내용적으로도 아변의 두연이 모닥불과 관련된 현재의 상황에 대해 말하고 있는데 반해 3연은 할아버지 어릴 적 사연에 대해 말하고 있다. 그래서 요거 과거로 해석 들어가는 거 보이지, 그지? 자, 이러한 대비는 우리가 견디온 슬픈 역사와 끈질기게 이어가고 있는 현재 정겨운 삶의 모습을 동시에 보여주는 것이며, 모닥불을 통해 자 표시 비극적 역사와 모든 존재를 포용하는 조화 평등의 공동체적 합의의 정신을 보여준다. 됐죠? 올라가서 시를 잠깐만 한번 볼게. 자, 모닥불 한번 읽어봅시다. 새끼오리 도 열거, 헌신짝 도 열거고요. 그죠? 소똥도 이렇게 묶여지게 되지. 쭉 이어지고 있는 거야. 그래서 이 대상들이 이렇게 이어지면서 열거되는 거지. 그 다음 도는 반복. 이렇게 됐죠? 시어가 반복되고 있지. 새끼오리도, 헌신짝도, 소똥도, 갓신창도, 개니빠디도, 노을쪽도, 집건불도, 가랑잎도, 머리카락도, 헝겊조각도, 막대꼬치도, 기왓장도, 다개짓도, 개털업도, 고가의 슬러시. 자, 이렇게 해서 사물들을 쭉 나열한 거죠. 어떻게 본다면 되게 보잘것없고 하찮은 사소한 그런 소재들이지, 그지? 근데 그런 소재들이 바로 뭐 하는 거야? 불길을 일으키는 데 사용되고 있다는 거지. 이해 갔지? 불길을 일으키는 데 사용되고 있다. 그래서 이런 것들이 한데 어울려서, 됐죠? 한데 어울려서 불이라는 것을 만들어내는 그런 재생, 됐죠? 뭐 이런 이미지다 라고 보시고, 두 번째, 제당도, 초시도, 문장 늙은이도, 도부살이 아이도, 새사위도, 갓사돈도, 나그네도, 주인도, 할아버지도, 손자도, 거기까지 한번 나눠주시고, 저 뒤까지 가야 되겠다. 땜쟁이까지, 붓장사 땜쟁이까지. 여기까지는 사람들을 나열한 거죠. 됐죠? 그 다음에 큰 개도 강아지도 이렇게 모두 표시하면 되겠다. 됐죠? 그렇게 보면 뒤에는 요 큰 개도 강아지도 이건 동물. 그래서 사람들도 마찬가지로 제당, 초시, 문장, 늙은이, 더부살이니까 이런 부분들이 신분을 고하, 막론하고 이런 뜻이겠지, 그지? 그래서 상하, 좌우, 신분을 다 막론하고 거기에서 이제 아까 평등하다 이런 얘기한 거지, 그지? 공동체 이런 모습이야. 그래서 이게 조화되어 있고 화합되어 있다. 그렇게 묶여지겠네.
자, 모두 부닥불을 쪼인다. 모두 모닥불을 쪼인다. 자, 쪼인다도 형광펜 쳐주시고요. 쪼인다. 이때 쪼인다에 쪼다죠. 쪼다. 됐지? 예, 그럼 쪼이다. 그 다음 다시 니은이 붙은 거죠. 그럼 이렇게 된 거네. 쪼, 이, 니은, 다. 이런 식으로. 요게 이제 현재형 어미. 됐니? 현재 시제 선화말 어미라고 부르죠. 니은. 됐죠? 현재 시제 선화말 어미. 됐죠? 현재 시제 선화말 어미. 현재 시제 선화. 그래서 이런 것들이 이제 쪼인다라고 그랬으니까 이게 현장감을 주는 거죠. 됐나요? 현장감, 생동감을 준다. 현장감, 생동감을 준다. 됐죠? 예. 타는 모닥불. 요때 타는, 요 타는도 한번 봐봐. 타는. 그죠? 그래서 왜 우리 관형사형 어미 중에 는, 리을, 던. 관형사형 어미가 총 4개가 있거든? 요렇게. 4개가 있는데, 동사에, 요게 붙으면 과거고, 요게 붙으면 현재예요. 알겠지? 그래서 는, 리을, 던에서 요게 과거, 얘가 현재. 요게 미래, 요게 과거겠죠? 그죠? 요거 과거. 그래서 요게 붙은 거니까 요게 뭐냐면, 그렇지. 됐지? 예, 요게 바로 현재를 나타내는 거야. 관형사형. 요것도 조심해야 돼. 뭐 그냥 참고로만 알아두세요. 쪼인다 할 때 요거 쪼인다, 니은 붙었지, 그지? 요건 현재형 어미야. 알겠죠? 근데 이제 이게 요렇게 될 때도 있잖아. 먹는다. 요런 식으로. 받침이 있는 상태에서 붙는 것과 없는 상태에서 붙는 게 이제 다른데, 요때 는이라는 거는 현재 시제 선화말 어미가 되는 거고, 됐죠? 요때 는은 관형사형 어미가 과거 역할을 하는 거야. 무슨 말인지 알겠지? 뭐 그렇게까지 문법적인 요소로 문제를 내진 않으실 겁니다. 예, 근데 이제 이런 것들이 현재를 나타내고 있다라는 것만 좀 알면 돼. 알겠지? 그래서 뒤쪽에서는 뭘로? 그렇지. 똑같이야. 요거 2개 다. 예, 둘 다 어미로서 현재라는 걸 알 수 있게 만들어준다 정도만 알면 될 것 같아요. 개터럭도 타는 모닥불이고, 그 다음에 쪼인다. 됐지? 현재형. 그래서 1연, 2연에 나타나 있는 모닥불은 2개가 어쩌면 이미지가 같은 모닥불로 봐야 될 거야. 이해 갔지? 예, 참고해 주시고요. 자, 그 다음 밑에 내려가서 위에 나와 있는 요거 기왓장, 닭의 짓, 개터럭 이런 것들 뭐 그냥 다 사물이라고 해도 괜찮아. 알겠죠? 예. 자, 그 다음에 모닥불 3형 갑시다. 모닥불은 어려서 우리 할아버지가, 우리 동그라미 땅 쳐놓고요. 우리 나의 할아버지가 아니라 우리라는 말을 썼어. 그래서 나라는 말을 쓰는 것보다 우리라는 말을 쓰게 되면 이게 보편화가 되는 거야. 됐죠? 그래서 이것도 어디서 봤냐면 너희들 접동사 같은 데서 봤잖아. 그지? 우리 누나는 됐죠? 뭐 이렇게 해서. 그래서 나라는 걸 우리라고 바꿨을 때 보편화가 이루어지고, 보편화가 이루어진다는 얘기는 그만큼 공감대의 형성이 올라간다는 뜻일 겁니다. 됐죠? 공감. 우리 할아버지가 어미 아비 없는 서러운 아이로 불쌍하니도, 어미 아비 없는 서러운 아이. 어미도 없고 아비도 없다. 됐지? 옆에다 써볼까요? 환과 고독이란 한자가 있어요. 환과 고독. 의지할 데 없는 사람들, 사고 묻힌. 이렇게. 주위를 둘러봐도 친한 친척 같은 게 없어. 됐지? 의지할 사람이 없다게 사고 묻힌이고요. 환과 고독. 늙어서 나이 많은 기죠? 호라비, 호러미. 됐니? 자식 없는 늙은이, 부모 없는 아이. 그래서 환과 고독은 아까 좀 전에 말한 그 4명 말하는 거야. 알겠지? 그냥 뭐 간단히 과부. 됐죠? 호라비 뭐 이렇게. 자, 서러운 아이로 불쌍한 이도 몽둥바리가 된 슬픈 적서가 있다. 서러운 아이. 우리 할아버지가 이렇게 된 거죠. 그죠? 불쌍하게도 몽둥바리가 된, 가로 묶어주시고요. 몽둥바리가 된. 이 몽둥바리는 2가지로 해석을 해줘야 되겠죠? 하나는 할아버지의 슬픈 역사니까. 됐지? 그래서 개인적인 어떤 시련. 개인적인 삶이면서 그 다음 우리 민족의 역사에서의 시련 이렇게 되겠지.
됐죠? 그래서 개인적 삶에서의 어떤 슬픔, 시련이고 우리 역사로서의 시련이 두 가지가 같이 나타난다. 됐죠? 그래서 슬픈 역사가 있다. 그래서 개인적인 것을 보편적인 것으로 확대한 연이다 라고 보시면 되겠고요. 그래서 모닥불에 서려 있는 어떤 슬픈 역사, 요걸 의미한다고 보시면 돼. 세 번째 건 잠깐 여기 밑에 읽어보고 가자. 자, 모닥불이 할아버지의 슬픈 내력을 간직하고 있다는 것은 모닥불이 할아버지의 슬픈 역사를 옆에서 지켜본, 자, 요거 기억해야 돼. 슬픈 사연을 지켜본 역사의 관찰자이자 이해자다. 됐죠? 그래서 우리가 이제 요런 모닥불을 그냥 편하게 역사다. 알겠지? 이렇게 본다면 뭐 역사의 불이다 이렇게 생각해야 되겠죠. 역사의 불. 됐죠? 역사의 불. 자, 고아인 동시에 신체적 장애까지 안고 있는 할아버지의 이야기를 통해 화자는 당시 고통과 슬픔에 가득 찬 우리 민족의 슬픈 역사에 대해 말하고 있다. 됐죠? 예, 모닥불이 가지고 있는 세 번째 의미 이렇게 한번 알아주시면 좋을 것 같아요. 그래서 주제 요거 기억해주자. 두 개로 나눠줘야 돼. 평등한 사람들이 화합하는 공동체적 삶의 세계 하나. 됐죠? 그 다음 그 이면에 놓여있는 그 이면에 놓인 민족 비극을 형상화시켰다. 이렇게. 됐죠? 그래서 첫 번째 1연, 2연은 요 정도로 그냥 보시면 되는데 그 내면 속을 들여다보면 우리 민족의 비극이라는 게 담겨있다. 이렇게 두 가지로 나눠볼 수 있겠지. 이해갔지? 그러니까 생각보다 좀 간단한 것 같으면서도 내용을 조금 더 명확하게 구분을 하고 있어야 돼요. 그 다음에 넘겨서 뭐 설명 방식은 아까 말한 대로 그냥 열거 뭐 요 정도 괜찮고요. 묘사 당연히 알고 있어야 되겠지. 묘사 그 정도 나머지는 내용입니다. 쭉 한번 읽어보시고 모닥불의 상징성 의미 요거 보이지기지? 그래서 첫 번째는 합일의 이미지 뭐 재생이라고 해도 괜찮아요. 알겠죠? 뭐 하찮은 것들이 뭔가 힘 있는 것들로 만들어질 수 있다. 이렇게 재생. 그 다음 조화와 평등의 이미지. 마지막은 우리 민족의 슬픈 역사를 내포한 대상이다 라고 보면 되겠지. 그 다음 요것도 알아둬야 돼. 소지의 기능과 역할. 모닥불은 장애를 안고 사는 모습을 떠올리게 하는 매개체. 이해갔지? 예, 그래서 이 모닥불이 할아버지가 장애를 안고 사는 모습을 떠올리게 하는 매개체가 된다. 됐죠? 연결의 매체야. 예, 떠올리는 매체. 할아버지의 삶을 떠올리게 하는 매체다 라고 기억해 주시면 되겠지. 됐어? 그 정도 기억해 주시고. 자, 그 상태에서 뭐 문제 한번 쭉 풀어주시면 도움이 될 것 같아요. 알아듣겠지? 예, 난이도가 많이 높은 편은 아니야, 이 작품이. 자, 그래서 뭐 여기 영원한 골 쪽하고 아까 이제 국수 안 썼는데 그 국수까지 포함시켜서 2개 정도는 좀 기억해 놓자. 됐지? 그러니까 이런 부분들의 2개의 작품이 공동체적 삶에 대한 염원이야. 알겠지? 공동체적 삶에 대한 염원. 공동체적 삶에 대한 염원. 영원한 골 쪽은 너희 시험에 나왔던 적이 있기 때문에 알겠니? 아마 이 국수 쪽으로 한번 다시 봐주는 게 좀 좋을 것 같기는 해. 알겠니? 예. 근데 이제 국수라는 작품이나 영원한 골 쪽이란 작품이 실질적으로는 조금 내용이 길기 때문에, 그죠? 예. 아마 이제 모닥불을 바탕으로 했을 땐 나올 가능성을 좀 적을 거고, 그지? 안도현의 작품하고 묶여서 나올 가능성이 훨씬 더 크겠지, 그지? 아마 보기는 요런 정도 하나 정도는 나오지 않을까 생각이 들어. 알아듣겠지? 요 2가지 연결시켜서 문제 풀어가는 과정. 됐나요? 그 정도로 한번 봐주시면 되겠다. 자, 여기서 질문할 거 혹시 있나요? 요 확장적 문체 질문 요걸 이제 한번 살짝만 얘기를 해주면, 이 확장적 문체라는 건 뭐냐, 연결시키는 거야. 그러니까 예를 든다면 아까 잠깐 얘기했지만 춘향전이라는 작품 속에서 어사또가 나타나는데 거기 있는 저기 사또들이 도망가는 장면이야. 됐지? 그럼 이렇게 표현하면 돼. 예를 어사또라고 합시다. 어사또가 나타나자, 됐지? 탐관오리들이 다 도망쳤다 이렇게 해주면 돼. 자, 그러면 너무 재미가 없잖아. 사건 전달만 있으니까. 그래서 장면 하나하나를 보여주는데 여기에 있는 어떤 사또는, 대체 어떤 사또는 뭐 그릇을 머리에 이고 가고, 그 다음에 또 어떤 사또는 기저 엉금엉금 기어서 책상 밑으로 걸어가고, 또 어떤 사또는 뭐 이런 식으로 열거를 해주는 거지. 그러면 하나의 장면을 간단하게 표현할 수 있는데도 그것을 이렇게 문장을 확대시키는 거야. 됐죠? 그래서 이걸 확장적 문체라고 부른 거고, 그 확장적 문체를 통해서 요만큼만 소술했던 그 장면을 여러 가지 장면으로 나열하다 보니까 그 장면 자체가 극대화가 되겠죠. 이해갔지? 그러니까 이런 것들이 바로 확장적 문체를 통한 장면의 극대화. 그러니까 여기서도 그냥 이렇게 표현하면 괜찮을 거야.
여러 가지 보잘것없는 것들이 모닥불을 만들었다. 됐지? 그걸 태워서 모닥불이 됐다. 이렇게 하면 되는데 새끼오리도 헌신짝도 소똥도 가신창도 이렇게 열거를 쭉 해서 이런 것들이 다 타는 모닥불이다. 그러니까 그냥 간단하게 모닥불이 탄다 라고 해도 될 거를 이렇게 열거들의 소재들을 해서 나타내 장면. 됐지? 나타내준 장면. 그래서 이게 확장적 문체를 통한 장면의 극대화. 됐죠? 그러니까 이 확장적 문체를 통한 장면의 극대화가 판소리에서는 열거뿐만 아니라 반복이나 열거뿐만 아니라 해학 있죠, 해학. 해학적인 특성까지 포함시켜가지고 이런 것들이 바로 이 장면에 대한 어떤 재미를 높이려고 하는 특성이 있었던 거지. 알겠지? 근데 여기서는 이제 뭐 해학이나 이런 것까지는 아니더라도 전통적인 것을 바탕으로 해서 알겠지? 전통적인 것을 바탕으로 해서 아마 이 작품을 만들었다라는 걸 좀 보여주고 싶었던 것 같아. 됐지? 그래서 백석이 아마 이런 노력이지 않을까라고 생각이 좀 들어요. 여기 아까 얘기한 대로 전통이라는 걸 좀 이어가려는 노력. 됐지? 일제강점기 때 우리 것이 막 사라지다 보니까. 됐습니까? 그 정도 한번 해석해 주시면 되겠지. 자, 거기서 또 질문할 거 있나요? 없죠? 오케이.